ดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ เอฟซีทางช่องบ่าวภูมิบ้านนาเนาะ มื้อนี้บ่าวภูมิบ้านนาก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับหวยลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 31 เนาะ เฮาก็มาเบิ่งผลมันออกนำกันเนาะพี่น้องเนาะ สำหรับงวดวันที่ 31 เนาะ มันออก 725 กับ 37 เนาะ ข้างล่างออก 37 725 เพราะว่ามันออกตัวเก่าเนาะพี่น้องเนาะ 25 ตัวเก่าพี่น้อง ให้เด่น 5 กับ 6 เนาะพี่น้องเนาะ นี่ก็เข้าแต่ 5 เนาะพี่น้องเนาะ แต่ว่าเจาะบ่เข้าเนาะ 64 6 ก็มาอยู่ แต่ว่ามันอยู่ข้างหน้าเนาะ ก็ถือว่าเข้าแต่เด่นเนาะพี่น้องเนาะ เจาะบ่เข้าเนาะครับเนาะ เพราะฉะนั้นก็ต้องขอโทษขออภัยเนาะครับเนาะ เพราะฉะนั้นก็เฮาก็ไปกันต่อเนาะ งวดวันที่ 3 พฤศจิกา 68 เด้อพี่น้องเด้อ บัดนี้ งวดวันที่ 3 เนาะพี่น้องเนาะ บัดนี้ ตามกันต่อเลยพี่น้อง สำหรับลาวพัฒนาเนาะ บ่าวก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ มีเข้ามีหลุดเนาะพี่น้อง หวยลาวพัฒนาเนาะ ก็เอาชุดเต็มไปเบิ่งก่อนเด้อพี่น้องเด้อ เขาเจ้าตำอยู่เนาะนี่ เสียง เอาชุดเต็มไปเบิ่งก่อนเนาะพี่น้องเนาะ สำหรับเด่นวันที่ 3 เนาะ สำหรับตัวเด่น เด่นสามตัวมาหนึ่งตัวเด้อพี่น้อง สำหรับเด่นสามตัวมาหนึ่งตัวนะครับเนาะ สำหรับเด่นเนาะ เด่นสามตัวมาหนึ่งตัวเนาะ เด่นตัวแรก 5 6 7 แต่ว่าให้เด่นไปที่ 6 กับ 7 เด้อพี่น้อง 5 คือตัวรองเนาะครับเนาะ นี่ ให้เด่น 6 กับ 7 เนาะ 5 คือตัวรองเด้อพี่น้องเด้อ นี่ สำหรับลาวพัฒนาเนาะ บ่าวก็สิมาจับใส่กับชุดวินชุดนี้เด้อพี่น้อง วินเนี่ยก็คือ 8123 เนาะ สำหรับเลขวิน บ่าวสิเอามาจับคู่ใส่นี่เนาะ แต่ว่าก็สิได้หลายนี่เด้อพี่น้องเด้อ ก็สิได้อยู่ 12 คู่เนาะ พอเฮาจับใส่นี่เนาะ นี่ ก็มาลองเบิ่งสูตรใหม่นำกันเนาะพี่น้องเนาะ เดือนใหม่เนาะ บ่าวภูมิก็ต้องมาลองเบิ่งสูตรใหม่เนาะ เอามาวินกับตัวนี้ลองเบิ่งเนาะพี่น้อง จับ 6 ก่อนพี่น้อง 61 62 63 68 71 72 73 78 5 บัดนี้พี่น้อง 51 52 นี่ออกไปแล้วแหละ เพราะฉะนั้นก็กันไว้ซื่อๆ เนาะพี่น้องเนาะ ก็ 53 58 นี่คือตัวกันเนาะ สำหรับตัวเด่นเนาะ ให้เด่นไปที่ 7 กับ 6 เนาะ อันนี้คือตัวให้เบาให้เด่นเนาะพี่น้องเนาะ 6 กับ 7 เนาะ อันนี้คือตัวเด่นเด้อพี่น้องเด้อ สำหรับแนวทางงวดวันที่ 3 เนาะพี่น้องเนาะ ก็มาเบิ่งชุดสามตัวนำกันพี่น้อง ชุดสามตัวนำกันเนาะครับเนาะ 862 นี่ก็ให้เพื่อเป็นแนวทางเนาะครับเนาะ สำหรับงวดวันที่ 3 947 อันนี้คือชุดสามตัวเด้อพี่น้องเด้อ สำหรับเด่นให้เด่น 6 กับ 7 เนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะครับเนาะ มีเข้ามีหลุดพี่น้อง มักก็ตาม บ่มักก็เลื่อนผ่านเนาะพี่น้องเนาะ สำหรับคลิปนี้เนาะ บ่าวก็ฝากพี่น้องกดไลค์กดแชร์กดติดตามช่องบ่าวภูมิบ้านนานี่เด้อพี่น้องเด้อ หลังจากจบคลิปนี้เนาะ บ่าวก็สิมาสรุปให้เนาะพี่น้องเนาะ ให้สี่คู่สี่หางคือเก่าเนาะ นี่ก็คือชุดเต็มเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็สวัสดีครับ